축농증 치료를 잘하면 코골이는 정말 많이 줄어들 수밖에 없게 되어 있습니다. 코골이는 언제 나타나냐 하면 입천장을 이렇게 보면 반은 경구개로 뼈로 되어 있고요. 반 뒤쪽은 연구가라 그래서 목젖이 붙어 있는 부분인데, 이 부분은 치맛자락 펄럭이듯이 유동적인 부분입니다. 코로 숨을 들이쉴 때 이 공간이 넓으면서 바람이 이렇게 지나가게 되면 이 부분에 마찰이 일어나지 않는데요. 이 공간이 비염 축농증으로 인해서 좁아지게 되면 콧바람이 지나가면서 이렇게 밀착이 되게 되면서 이 부분에서 마찰이 일어나면서 코골이 소리가 나게 됩니다. 마치 종이 한 장을 이제 원통형으로 이렇게 말았을 때 이 공간이 넓으면 바람이 잘 지나다니는데요. 이 공간이 비염 축농증을 해서 이렇게 좁아지게 되면 종이 두 개가 맞부딪혀서 마찰음이 나게 되는데, 그것이 바로 코골이 소리입니다. 비염 축농증 치료가 단순 호흡의 통로를 넓히는 치료만이 아닌, 코라는 공간이 이렇게 넓을 때 이 모든 공간이 넓어져서 코로 숨을 잘 원활하게 쉬게 되면 입천장이 올라붙어서 마찰되는 그 마찰 공간이 좁아지기 때문에 당연히 코골이 소리는 줄어들게 되거든요. 그런데 현대 이비인후과에서는 축농증 수술을 잘해서 코골이가 원활히 줄어들게 되는 것을 그렇게 많이 경험하지 못하고 있기 때문에, 코골이 하면은 그냥 수술 생각하면서 목젖을 자른다든지 기도 확장 수술에 그 기도 쪽으로 수술의 초점이 맞추어져 있었는데요. 두이비안에서는 그렇지 않습니다. 이 비강과 부비동 공간을 최대한 넓혀주게 되면 코골이 소리가 이렇게 자꾸 줄어들 수밖에 없고, 더 넓어지게 되면 정말 코를 하나도 골지 않게 되는 그런 치료까지 가능하게 되는 거죠. 축농증 치료를 잘하면 코골이 소리는 정말 줄어들 수밖에 없습니다. 이제 축농증의 정확한 치료로 코골이 소리를 줄이시기 바랍니다.